ၼႆႉၵေႃႈ တေၶိုၼ်ႈပႆၸၼ်ႉတၢင်းၼိူဝ်ၵွၼ်ႇၼႆၶႃႈၼေႃႈ။ ယူႇၸၼ်ႉႁႃႈယဝ်ႉ ႁဝ်းၸင်ႇဝႆႉလၢႆႈလူင်းမႃး ၵမ်းတၢင်းတႂ်ႈဢဝ်ၼႆၶႃႈၼေႃႈ။ ၶႃႈ ၶိုၼ်ႈပႆတူၺ်းၸွမ်းၵၼ်ၶႃႈ။ ၼႆႉၶႃႈၼေႃႈ ဢၼ်ၼႆႉၵေႃႈ ၵွၼ်ႇ သမႆၵွၼ်ႇၼႃႇၼေႃႈ ၶဝ်သႂ်ႇၵၼ်ၼႃႇ။ เดี๋ยวพาไปดูข้างนอก ဢၼ်ၼႆႉ ၸၼ်ႉႁႃႈၼႆႉၶႃႈၼေႃႈ။ ၼႆႉ บรรยากาศข้างนอกเป็นไงล่ะ ว้าว สวยไหม มีที่นั่งเล่น เนี่ย ชมวิว โอ้โห ดูดิ น่ากลัวมากเลย สูง นี่วิวข้างนอก มองไม่เห็นหรอก เพราะว่าเขากันไว้อันนี้ค่ะเนาะ มองไม่ค่อยเห็น ลงไปดูชั้นสี่กันดีกว่า เนี่ย ข้างบน โอ้โห เนี่ย โอเค ႁဝ်းၶိုၼ်ႈၵႂႃႇၼႆႉ ပဵၼ်ၸၼ်ႉႁူၵ်းၶႃႈၼေႃႈ။ ဢၼ်ၼႆႉယူႇၸၼ်ႉႁႃႈၶႃႈ။ ၸၼ်ႉႁူၵ်းၼႆႉ မၼ်းတေပဵၼ်ႁူင်းၼင်သမႆၵွၼ်ႇၼႃႇၼေႃႈ။ တႄႇဝႃႈ မိူဝ်ႈၵႆႈႁဝ်းၶိုၼ်ႈၵႂႃႇ ၶဝ်ၽုၺ်ႇၶႃႈၼေႃႈ။ ၶႃႈ တေဢွၼ်လူင်းဢႃႈ တူၺ်းၸၼ်ႉသီႇ ၵေႃႈမီးဢီႈသင်ၼႆၶႃႈၼေႃႈ။ ၼႆႉ လူင်းမႃးထိုင်ၸၼ်ႉသီႇယဝ်ႉ။ ၼႆႉၶႃႈၼေႃႈ ၸၼ်ႉသီႇၵေႃႈပဵၼ်ၸိူင်ႉၼႆ လႄႈၵေႃႈမီးပၼ်ႇတၢႆလူင်းၵႂႃႇ ၶိုၼ်ႈတၢင်းတႂ်ႈ။ ဢူၺ်း ภาพสวยมากเลย ประตูเข้าสู่ ၼႆႉၶႃႈ ไม่มีอะไร มีแบบเครื่องจักรเมื่อเก่าอะเนาะ เขาก็ให้ด้วย တၢင်းၼၼ်ႉၵေႃႈပဵၼ်လိပ်ႉလူင်းၶိုၼ်ႈၼႆၶႃႈၼေႃႈ မီးတၢင်းၼၼ်ႉၶႃႈၼေႃႈ။ นี่อะไร นี่เห็นไหม มันก็จะเป็นชั้น เป็นชั้นไป รู้ว่าเป็นยังไง กลัวความสูง ขาสั่นเลยอะ ก็เลยก็ติดลงชั้นสาม မၼ်းၵေႃႈတေမီးၶိူင်ႈ ၵေႃႈမၼ်းၵေႃႈပဵၼ်ႁေႃၽၢပ်ႈၽယၼ်ႇၶႃႈၼေႃႈ။ တႄႇဝႃႈမၼ်းၵေႃႈတေၵဵဝ်ႇၵပ်းလွင်ႈဢၼ်ထႆႇၸိူင်းၼႆႉၼႃႇၼေႃႈ။ မၼ်းၵေႃႈ သမႆၵွၼ်ႇၼႆႉၵေႃႈမီးႁႂ်ႈႁဝ်းတူၺ်းၽၢပ်ႈ ယဝ်ႉၵေႃႈမီးႁႂ်ႈႁဝ်းတူၺ်းၶိူင်ႈၸၢၵ်ႈၶဝ်ၼႃႇၼေႃႈ။ မၼ်းၵေႃႈမီးႁဝ်းၵေႃႈ ဢၼ်ၼႆႉလူင်းၸၼ်ႉသၢမ်ၶႃႈၼေႃႈ။ ၶႃႈ လူင်းမူတ်း ၼႆႉၶႃႈ ၸၼ်ႉသၢမ်ၵေႃႈတေမီး ၼႆႉတေပဵၼ်သိူဝ်ႈၶူဝ်း သိူဝ်ႈၶူဝ်း သိူဝ်ႈၶူဝ်း น่าจะของเมื่อก่อนเนาะ สมัยก่อน ၼႆႉၶႃႈၼႃႇ ဢၼ်ၼႆႉၵေႃႈ သိူဝ်ႈၶူဝ်း สมัยก่อน ယဝ်ႉၵေႃႈတေမီး ၼႆႉၶႃႈၼေႃႈ เครื่องแบบ ยังไงอะ โอ๊ย ฝรั่ง ไหน อ๋อ นี่ไง เสื้อเหมือนอะ เสื้อเจ้าขุนหอคำไง ของเมื่อก่อนนี่ค่ะเนาะ แล้วก็อันนี้ก็จะมี ว่าคือ ฝรั่ง เหมือนกันเนาะ อันนี้ก็จะเป็นของไทย เหมือนกัน อันนั้นตัวนี้เนาะ นี่ภาพเมื่อก่อนค่ะเนาะ มันก็จะมีสีด้วยเนาะ อันนี้ก็กอง นี่ก้อนของเก่าเขาอยู่ แต่ว่าก็มันก็เก่าแฮงแล้วเนาะเนี่ย ในขา อันนี้ก็จะเป็นกองไทยค่ะเนาะ แบบที่เขาถ่ายละครกันอะ นี่ค่ะเนาะ กอง โอ้โห เยอะมากเลย ဢၼ်ၼႆႉၵေႃႈ တၢင်းလူင်းမၼ်းထႅင်ႈၼႆၶႃႈၼေႃႈ။ ၵမ်းၼၼ်ႉ တေပႆလူင်းၵႂႃႇလူၺ်ႈ တေပႆလူင်းဢဝ်ဝႆႉၼႆၶႃႈၼေႃႈ။ ပႆလူင်းထိုင်ၸၼ်ႉလႂ် ၼႆႉ ၼႆႉ ၽူႈၵႆႉၶဝ်ႈမႃးတူၵ်းၸႂ် ၶၢင်ႈၼႂ်းမၼ်းပဵၼ်ႁုၼ်ႇယုၵ်ႉၶူၼ်ၼႆၶႃႈၼေႃႈ၊ ယုၵ်ႉၵူၼ်းၶူၼ်ၼႆႉ ၼႆႉ ทำเป็นนอนแล้วตกใจมากเลย ၼႆႉ လႅဝ်ႁၼ် ႁၼ်ၶႃႈယဝ်ႉ ပေႃးဝႃႈမၼ်း แบบว่า မၼ်းလပ်းသိင်ႇ လပ်းသိင်ႇ ၸႃႉ မၼ်းသႅင်မၼ်းႁႅင်း ၵေႃႈႁၼ်။ ဢၼ်ၼႆႉၵေႃႈ တေပဵၼ်ၼႆၶႃႈၼေႃႈ เรื่องราว ဢၼ်ၶဝ်သၢင်ႈဢၼ်ၼႆႉၼေႃႈ ၼႆႉ ၶဝ်ၵေႃႈတေတႅမ်ႈဝႆႉၶႃႈၼေႃႈ။ ၼႆႉ ၵႃႈၼႆႉၵေႃႈ တေပဵၼ်တီႈၼင်ႈလဵၼ်ႈၶႃႈၼေႃႈ။ ၼႆႉ ပႆ လူင်းၵႂႃႇတူၺ်းထႅင်ႈတၢင်းတႂ်ႈ။ ၼႆႉ ဢၼ်ၼႆႉၵေႃႈ တေပဵၼ်ၸၼ်ႉသွင် ပႆမႃးတူၺ်းဢိတ်း ဢၼ်မိူဝ်ႈၵႆႈၸၼ်ႉသၢမ် မိူဝ်ႈၵႆႈႁဝ်းယူႇၵႃႈၼၼ်ႈၼၼ်ႉ ၼႆႉ ယူႇၵႃႈၼႆႈၼႃႇ။ ႁဝ်းပႆလူင်းမႃးတၢင်းၼႆႉ ႁဝ်းၵေႃႈလူင်းတၢင်းဢုၼ်ႇ တၢင်းၼႆႉ ႁဝ်းၵေႃႈတေလူင်းၵႂႃႇၶိုၼ်းတၢင်းတႂ်ႈယဝ်ႉၼႆၶႃႈ။ ၼႆႉ ဢၼ်ၼႆႉၵေႃႈ တေပဵၼ်ၸၼ်ႉသွင်ၼႆၶႃႈၼေႃႈ။ ၸၼ်ႉသွင်ၵေႃႈ မီးမိူၼ်ၵၼ်ၵူၺ်းၼႆၶႃႈၼေႃႈ။ ၼႆၶႃႈၼေႃႈ။ ဢၼ်ၼႆႉၵေႃႈ တေပဵၼ်ၸၼ်ႉသွင် တႄႇဝႃႈ ၼႂ်းတူႈတူဝ်ၼႆႉ မီးထႅင်ႈၶျူဝ်းၶႃႈၼေႃႈ။ แล้วทำไมในตู้พวกนี้ไม่มีอะไรแล้วอะ อ๋อ มี ของหมดที่ไหน บ้าเปล่า อ๋อ ค่ะ ก็เลยติดลุงเขาคือ จันทร์หนึ่งจันทร์ไหนกันเว้ย เห็นไหม เห็น นี่ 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 ร้านเก่า จะให้ดู นี่ ร้านของเก่าเมื่อก่อนๆ เนี่ย ไม่มีหมากโอ แต่ว่าเป็นของอันตู้เนาะ มันจะอันแตง เห็นไหม นี่ที่เขาเมื่อก่อนขายในโรงหนัง เออ เมื่อก่อนเขาขายในโรงหนังในค่ะวันนั้นนะคะ เป็นร้าน เป็นหมากไม้เนาะ ดูได้ครับ อันนี้เป็นของถ้ำมองนะครับ ใครมาสามารถมาถ้ำมองถ่ายรูปได้นะครับ ดูได้ ดูได้นะครับ อ๋อ นี่ก็เป็นร้านค้าเล็กๆ ค่ะ ร้านค้าเล็กๆ อันนี้ก็จะเป็นของเมื่อเก่าเมื่อก่อน แล้วก็นี่เป็นอะไรไหนขอดูหน่อย เอากล้องใส่เอาดิ กล้องใส่ไม่ได้หรอ ฝั่งนี้เรียกว่าลานดวงจันทร์นะครับ มีทั้งหนังถ้ำมอง มีของเล่นจำลอง มีอะไรเงี้ย มองไม่เห็นนะ ก็ถือดิ มองอะไรอ่ะ ถ้าอยากดูจอใหญ่กว่านี้ จะเป็นตัวนี้นะครับ เรียกว่าหนังกระโปรงนะครับ ไปดูได้นะ คืออะไร พี่ มาดูจอใหญ่ อ่ะ มีสี่ช่องครับ ดูตรงนี้ก็ได้ ดูตรงนี้ก็ได้ นั่น อ๋อ นี่มอง เออ โรงหนัง โรงหนัง โรงหนังสมัยเก่า เมื่อก่อนเนาะ เออ เด็กๆ ก็ไปส่อง เป็นภาพเคลื่อนไหวนี่แหละนะครับ ให้เราดู เฮ้ย มันมีอะไรบ้างนะ อะไรอย่างเงี้ย เป็นแบบอย่างนี้ โรงหนัง ภาพขาวดำ ดูก็ เหมือนกัน นี่เราจำลองนะ ไม่ได้ขาย อ๋อครับ นี่จำลอง จำลองเป็นโรงหนัง ฮะ เดี๋ยวก็ดูได้ครับ อันนี้จะเป็นการดูแบบหยอดเหรียญแบบนี้นะ หยอดเข้าไป เอาไฟมาหมุนด้วยนะครับ หมุนเคลื่อนภาพไป ดูได้นะครับ มันเป็นภาพไปแล้ว เวลาเราหมุนเนี่ยก็จะไปเรื่อยๆ เรื่อยๆ เห็นไหม สมัยก่อนอะ มันจะเป็นแบบ รู้แล้ว เออ รู้แล้ว มันจะเป็นสมุดแบบว่าเขาปัดเนี่ย พอเราหมุนไปเป็นทีละแผ่น ทีละแผ่นเนี่ย มันจะไปทีละแผ่นนะ ทีนี้มันเป็นภาพเคลื่อนไหว ใช่ไหม เห็นไหม มันเป็นกระดาษแผ่นใหญ่ๆ อ่ะ เออ ทีละแผ่น ทีละแผ่น มันเปิดไวไง ทีเนี้ยมันก็จะเป็น เอาหมุนดิ ภาพ หมุนดิ ต้องดู เห็นไหม แตะ แตะดิ แตะดิ เห็นไหม อ๋อ มองไม่เห็นหรอก เออ ไป ต้องหยอดเหรียญ ครับ ขอบคุณครับ สุดยอดไปเลย ถ่ายร้านค้าหนึ่ง ร้านค้า ร้านค้าหน้าโรงหนัง ร้านผลไม้ จะถ่ายร้านผลไม้ เข็นเลย เข็นขายเลย เห็นเนี่ย เขาจะอยู่ข้างหน้า ทำท่าเข็น ဢေႃႈ ၼႆႉၵေႃႈ ထိုင်ၸၼ်ႉၼိုင်ႈယဝ်ႉၼႆၶႃႈၼေႃႈ ၼႆၶႃႈၼေႃႈ။ မိူဝ်ႈတိုၵ်ႉၶဝ်ႈမႃးၼႆႉ ဢမ်ႇပေႃးမီးၵူၼ်းၼႆၶႃႈၼေႃႈ။ ၵမ်းၼႆႉ လိူမ်ႈၶမ်ႈမႃးဢိတ်းၵေႃႈ ၵူၼ်းၵေႃႈလိူမ်ႈမႃးၼမ်ယဝ်ႉၼႆၶႃႈၼေႃႈ။ ၼႆၶႃႈ ၵေႃႈတေမီးၵူၼ်းၼမ်ယဝ်ႉၵေႃႈ တေတၢင်းတႂ်ႈၵေႃႈ တေမီးလၢၼ်ႉၶႃႉၼႆၶႃႈၼေႃႈ ၶၢႆၶွင်ၵိၼ်ၶႃႈၼေႃႈ။ လိူမ်ႈမႃးၶၢႆၵၼ်ယဝ်ႉၼႆၶႃႈၼေႃႈ။ ၼႆႉ ႁဵၼ်းမႂ်း မိူဝ်ႈႁဝ်းၶဝ်ႈမႃးမႂ်ႇမႂ်ႇ တွၼ်ႈၶဝ်ႈမႃးဝၢႆး 3 ၼၼ်ႉတႄႉ ပဵၼ်မီးၵူၼ်းၶႃႈၼေႃႈ။ ယဝ်ႉၵေႃႈ ၶဝ်ၵေႃႈတိုၵ်ႉမႃးၽုၺ်ႇသႅင် တွၼ်ႈလဵဝ်တႄႉ ၶဝ်ၵေႃႈမႃးၽုၺ်ႇသႅင် ယဝ်ႉၵေႃႈ မီးၶွင်ၵိၼ် ႁႃသိုဝ်ႉၵိၼ် လၢႆယဝ်ႉၶႃႈၼေႃႈ။ ซื้ออะไรกินไหม တၢင်းၼႆႉၵေႃႈမီး เดี๋ยวก็ต้องให้ เดี๋ยวพาไปดู อีก ตีถ่ายรูปทางนี้ ทางนี้ พาไปดูนะ นี่ จะมีตางၼႆႉၵေႃႈ တေပဵၼ်တီႈထၢႆႇႁုပ်ႈထႅင်ႈတီႈၼိုင်ႈၶႃႈၼေႃႈ။ တၢင်းလီၼႃႇၶႃႈ။ ၼႆႉပဵၼ်ႁွင်ႈၼမ်ႉ။ ဢၼ်ၼႆႉၵေႃႈ တေပဵၼ်တီႈၼင်ႈလဵၼ်ႈၼႆၶႃႈၼေႃႈ။ ၵေႃႈသိုဝ်ႉဢႃႁၢၼ် ၸိူဝ်းၼႆႉ မႃးၼင်ႈၵိၼ်ၵၼ်လႆႈ ၵၼ်လႆႈၼႃႇ။ ၵေႃႈတူၺ်းၼႆႉ ႁၢင်ႈလီၼႃႇ မီးလူတ်ႉၾႆး။ ဢၼ်ၼႆႉၵေႃႈ တေပဵၼ်ၶွင်ၵဝ်ႇ ၶွင် ဢူၺ်း ၼႆႉ ပဵၼ်ၵွင်ႈ ဢူဝ်ႈ สวยมากเลย ดูสิ นี่ภาพยนตร์เสียงเนาะ เนี่ย มันใกล้เขาขึ้นมาตึกตั้งเหนือตั้งหลังนี่ค่ะเนาะ อันนี้ก็จะเป็นวาดภาพ วาดภาพ นี่ก็จะขายของกันเนาะ นี่ เห็นตรงนี้ไหม โอ้โห อย่างกับอยู่เมืองนอกแน่ นี่ก็ขายเสื้อโค้ท ขายต้นไม้ ขายผัก แล้วก็ ทางออกแล้วเนี่ย ไม่เข้าไปกินอะไรแล้ว ทางออกแล้วนะ ทางนี้นะ ย้อนถ่ายรูปก่อนนะคะเนาะ ว้าว ดูสิ ทางดี ทางดี จอมพยามากค่ะ ဢေႃႈၶႃႈ ဢၼ်ၼႆႉၵေႃႈ တေမီးၵၢတ်ႇၵၢင်ၶမ်ႈၼႆၶႃႈၼေႃႈ။ ၵၢင်ၶမ်ႈၶဝ်ၵေႃႈ တေၶၢႆ ဢၼ်ၼႆႉၵေႃႈ ၶဝ်ၵေႃႈလိူမ်ႈမႃးၸတ်းလၢၼ်ႉၵၼ်ယဝ်ႉၼႆၶႃႈၼေႃႈ။ ႁၢင်ႈလီ ႁၢင်ႈလီၶႃႈ။ မႃးလႄႇတူၺ်းၼႆၶႃႈၼေႃႈ။ ဢၼ်ၼႆႉ လႆႈသေၵႃႈၶဝ်ႈမၼ်းၼႆၶႃႈၼေႃႈ ၾရီးၼႆၶႃႈၼေႃႈ။ တႄႇဝႃႈ ဢၼ်မိူဝ်ႈၵႆႈႁဝ်းၶဝ်ႈၵႂႃႇတူၺ်းၼႂ်းတိုၵ်းတၢင်းၼိူဝ်ၼၼ်ႉတႄႉ ၼိုင်ႈၵေႃႉ 10 ဝၢတ်ႇၼႆၶႃႈၼေႃႈ။ ဢေႃႈၶႃႈ မႃးၵႂႃႇတူၺ်းတၢင်းၼႆႉထႅင်ႈၶႃႈၼေႃႈ။ ไปดูรถไฟกันนะ อันนี้ก็จะเป็นวาดรูปอะ วาดรูป แล้วก็อันนี้ก็จะมีรถไฟ นี่ อันนี้เป็นเครื่องไทย อ๋อ เย็นนี้เขาก็จะมีฉายหนังค่ะเนาะ ตั้งหลังนั่นน่ะ แผ่นเผิกๆ นั่นน่ะ นี่ ซีนีมา ซีนีมา อันนั้นก็จะเป็นรถไฟ คำอะไรคะเนี่ย ว้าว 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 สวยมาก นี่ นี่ก็จะเป็นรถไฟเหมือนกันเนาะ ဢေႃႈၶႃႈ ၵူႈၵေႃႉ ယွၼ်းမိူဝ်းၵွၼ်ႇၼႆၶႃႈၼေႃႈ။ ၸင်ႇဝႃႈ ၺႃးၵၼ်ထႅင်ႈၶလိပ်ႉၼႃႈၼႆၶႃႈၼေႃႈ။ ၵွၼ်ႇၼႆၶႃႈၼေႃႈ။ မႂ်ႇသုင်။